สวัสดีครับพี่น้อง ยามมื้อเช้าครับผม เช้าๆ จังซี่ จ่าร้อยมีโอกาสนะครับ พอดีเห็นเขาเจ้าเอามาไว้หลังเวทีนะครับ ทีมงานเฮากำลังเก็บเวทีอยู่นะครับ ย่างมาเห็นนี่บั้งไฟใหญ่ครับพี่น้องครับ เดี๋ยวขออนุญาตถามก่อน พ่อ บั้งไฟหยังครับนี่ บั้งไฟหยังครับ บั้งไฟหมื่น บั้งไฟแสน โอ้ บั้งไฟแสน ขนาดมันเท่าไหร่ครับนี่ กว้างๆ ท่อ 5 นิ้ว โอ้ บั้งไฟแสนครับพี่น้องครับ ท่อ 5 นิ้วนะครับ เพิ่นสิเอามาจูดมื้อนี้ ได้ยินว่าจักบั้งก็พ่อมื้อนี้ ทั้งเบิด รวมทั้งเบิด 14 14 บั้งนะครับ บั้งไฟแสนนะครับ พุ้นกำลังเอาลงจากรถ พ่อใหญ่ลี่ยืนเฝ้าตลอดเนาะ คันเรื่องบั้งไฟนี่เนาะ เฝ้าหม้อก้อนแล้วเจ้าเนาะ มักคักก็ซอยจุว่ะ ว่าบั้งไฟ บั้งไฟแสน บั้งไฟแสนเพิ่นว่า แสน บั้งไฟแสน มีฮอดบั้งไฟกือเนาะ อ๋อ โต บั้งไฟ 10 ล้าน ท่อ 10 เออ ท่อ 10 ไฟ 10 ล้าน ป๊อด โอ้ ควันมาเนี่ยบ่อย อันนี้เอาถุงหายเลย ควันมาเนี่ย โอ้ ถุงอัดเอาควันมาว่าจะดม นั่น ว่านหมดมื้อเนาะ ว่านเนาะ ป๊อด พี่น้องครับ บั้งไฟแสนนะครับ ขออนุญาตมาเบิ่งนะครับ ตอนนี้เพิ่นแก่มาแล้วสี่บั้งนะครับพี่น้องครับ ท่อ 5 นิ้ว โอ้ ใหญ่เนาะ 5 นิ้วเนาะ อ๋อ บ่ซ้ำหก ซ้ำ ซ้ำเด้ ซ้ำท่อหกบ่ทันอัด อันนี้ท่อห้าอัดแล้ว มันซ้ำกันมั้ย ซ้ำกัน ตัวโป่งเด้ มาทำก่อนคุณ มาแล้วบ่พ่อ อันใดก็บัก 10 ล้านบ่ มาลงรถนี่น่ะ มองลงกกสามขากกนี่แหละ บัก 10 ล้านบ่พ่อ แม่น โอ้ บ่จอดไว้ไสครับ นี่ ฟากบ้านนี่ เดี๋ยวเพิ่นก็ออกมานี่ อันนี้น่ะมองลง สิได้เห็นแล้วพี่น้องครับ คันเพิ่นมาทันเด้อ คันเฮาบ่ได้ นี่เด้ ทีมงานเพิ่นมาแล้วนี่ คันเฮาบ่ได้ขัดเดินสายขบวนต่อนะครับ เฮาสิได้เห็นบั้งไฟ 10 ล้านพี่น้อง ทีมงานเพิ่นมาแล้ว จะออกมาเล่นแล้วสามคน แต่ตอนนี้เห็นบั้งไฟแสนไปก่อนครับพี่น้องครับ อีกจักหน่อย 10 ล้านสินำคนมา ป๊าดโธ่ พี่น้องครับ บุญบั้งไฟใหญ่นะครับ บ้านนาเหล้า บ้านนาเหล้า ถือว่าใหญ่คือกันนะครับ บุญบั้งไฟทั้งนี้นะครับ แต่บั้งไฟแสนนี่ประมาณ 14 บั้งเพิ่นว่า บั้งไฟล้านอีกสองบั้งเพิ่นว่า 10 ล้านอีก สอง 10 ล้านอีกสองบั้งแม่นบ่ครับ ป๊าดโธ่ เอา จูดบั้งไฟกันสิ ตะไลก็สนั่น อ้าว สุดมาได้หยังนั่น เอา เข้าไปไสล่ะหั่น ผู้ใดเฮ็ดหยัง เอ้ย ผู้ใหญ่บ้านมาแล้วเนี่ย เฮ้ย พากันเฮ็ดหยังซุมเนี่ย โอ้ จูดบั้งไฟเล่นละทั้งนี้ อาจารย์ปอกแป๊กกับอาจารย์หนุ่มบ่ มีบาดนี้ลงมาเบิ่งพี่น้อง มาเบิ่ง มาเบิ่งการจูดบั้งไฟของทีมงานสาวน้อยเฮานะครับพี่น้องนะครับ เอามาหยังพระเอกวัด พระเอกวัดสิจูดบ่ เขาต้องมาหาคือ เออ เบิ่งวิธีการจูดก่อน ไอ้ปลาคอใหญ่ เจ้าสิจูดบ่ จูด ศิวดลสิจูด โอ้ ศิวดลสิจูด เอา ศิวดล เอา ศิวดลจูดเองเลยครับ เอาครับ พระเอกจูดบั้งไฟครับพี่น้อง คลิปนี้พระเอกจูดบั้งไฟ เอวเอา เอวเอา โอ้ ผู้ตั้งบัดแม่นมือกลองบ่นี่ จะตั้งคากหลายบ่แม่นกลองเด้นั่น บั้งไฟเด้นั่น โอ้ย มันสิตรงโพด มันสิดูนไปทางพุ้น เออ บ่เป็นหยัง เออ เอา บาดนี้ เอา ลองเบิ่งครับพี่น้องครับ เอาเด้อ เอาละครับ โยนเลย ศิวดลเป็นคนจูดครับพี่น้องครับ ซีด สิได้จูดง่ายบ่เลย เอาละครับพี่น้องครับ เอาเบิ่งเอา โอ้ ปาด บั้งไฟศิวดลคือขึ้นดีแท้ ขึ้นดีคือคน ขึ้นดีคือคนนะครับ เอาผู้ใดบาดเนี่ย บั้งจักบาทไอ้ปลาคอใหญ่ซ้ำนี่ บั้งละ 20 บั้งละ 20 โอ้ บั้งละ 20 เนาะครับเนาะ บั้งละ 20 บาทครับ ใช่ไหมแม่ มันตรงไหม 20 บาท 20 บาทได้บ่ 20 บาทบ่ได้ขาดทุน เอา โอ้ย 20 สามี 20 โอ้ย 20 บาทอะไรจะมาตัว โอ้ย เจ้า ไป ไป เอาอีกบั้งหนึ่ง เอาปลาคอใหญ่จูดแล้วครับ แตกโป๊ะ บ่แตก โอ้ย ถ่ายน้ำกับบ่ทัน มันขึ้นเร็วหลาย โอ้ย เลิศ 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 ม่วนซื่นโฮเซลกันนะครับ ใส่แล้วบิวตี้มาจูดแม่ เอ้า น้องบิวตี้บ่กล้าจูดพี่น้องครับ ปอกแป๊กจูดจักบั้งแล้ว จูดสองบั้งแล้ว ไปจูด ไปจูดเร็ว ญาติมันน่ะ ญาติเฮ็ดหยังเขาม่วนกันด้วย ไป ไอ้ปากคอใหญ่ให้บิวตี้จูดนะ ไปห้วย ใส่หาย มันบ่มีใส่ มันสิจูดแบบไหน จูดใส่หยัง ใส่บ่มี เอาใส่หมูให้แหน่โลนึง ใส่หมู ใส่มันเสียนะครับพี่น้องครับ เอา บั้งไหนหน่อย ใช้กับพ่อใหญ่แหลมครับ ถือเอาโลดนี่ บั้งไหนหน่อย เอา จูด เอาล่ะ จูดเลย เอา อุ๊ย ตลกแล้ว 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 มา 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 เหลือบั้งหนึ่ง เดี๋ยวน้องบิวตี้จะจุดด้วย เมื่อกี้ศิวดลจุดไปแล้ว เดี๋ยวทีมงานบั้งไฟล้าน กับบั้งไฟ 10 ล้านกำลังมานี่ เขาเจ้ามีไฟ 10 ล้านนำเขาเจ้าว่า ได้ไป ได้ไป เอารอบนี้น้องบิวตี้ว่าซั่นว่า โอ้ย นกตัวนั้นเกือบโดน ปอกแปะ ปอกแปะก็ได้บ้างหน่อย เอาละมันสุดแล้ว จะต้องแหงนคักหลาย เอาละครับ บัดนี้น้องบิวตี้ น้องบิวตี้คนงามลำเพลินนะครับ สิจูดแล้วพี่น้องครับ เอาลองเบิ่งดู มายืน เอา เอา ทางนี้ เอายืนทางนี้บิวตี้ เอา เอาละครับ ห้า สี่ สาม สอง หนึ่ง เลียนก่อน บั้งไฟน้องบิวตี้ไปแล้วครับพี่น้องครับ แล่นแล้วคนจูด หายลิบเลยครับพี่น้อง เอ้ย น้องมาเงิดแต่เนาะ คบกันไปบัดนี้ เอา สามบั้งบัดนี้ ผู้ใดขึ้นดีกว่ากัน เอาของวัดศิวดล ของน้องบิวตี้ น้องปองเขาใหญ่ บิวตี้ บิวตี้ ผู้ใดขึ้นดีกว่าดุย สอง สั้นโทโล สั้นโทโลเลย ของเจ้าไปเลยนะของเจ้า เอียงซ้ายนิด เอียงซ้ายนิดนอด บ่ขวาตัว มันโง่ซ้าย โอ้ ของข่อยก็ซ้ายคือกัน บิวตี้ตรงกี่ดีเลย ใช่ ชอบ สี่แกแลเลย สี่แกแล โอ้ ปลาเขาใหญ่เป็นไงเจ้า หมุนขี้ตมไปติ บืน บืนเอา หลังคาทอเลยบางใดดิ เอาละครับ นี่ฮะ ยามมื้อเช้านะครับ บุญบั้งไฟนะครับพี่น้อง ก็เลยได้พากันจูดบั้งไฟเล่นนะครับ โอ้ย ม่วนซื่นโฮแซวกันคลิปนี้นะพี่น้องเด้อ เดี๋ยวสิพาไปเบิ่งบั้งไฟ 10 ล้านก่อน เขาเจ้ามาแล้วว่าจัก นี่ครับพี่น้องครับ บั้งไฟเฮานะครับ บั้งใหญ่ๆ นี่จักบาทครับนี่ครับ บั้งละ 20 โอ้ นี่บั้งละ 20 พี่น้องครับเนี่ย จ้ะ อันน้อยๆ นี่เนี่ย มัดเท่าไหร่นี่ มัดละ 100 บั้งละบาท โอ้ บั้งละบาทนี่ 100 บั้งมันบ่ครับนี่ จ้ะ อันนี้เคยเล่นอยู่ครับ แต่ผมเป็นเด็กน้อยผมเคยเล่นอยู่นี่ อันบั้งไฟก้านกล้วยนี่ มัดละ 100 ครับ บั้งละบาทนะครับ อันนี้บั้งละ 20 บาท จ้ะ อันนี้คือสิมัน 10 บาทเนาะครับเนาะ 5 บาท โอ้ 5 บาทครับนี่ จ้ะ โอ้ นี่ใหญ่แท้นี่ตัวนี้ อันนี้บั้งละ 100 โอ้ ครับผม บั้งละ 100 ก็มีพี่น้องครับ จ้ะ นั่งมัดสดๆ เลยบ่อ้ายนี่ นั่งมัด ปัดโธ่ นี่ครับพี่น้อง เห็นชัดๆ เลยครับ นั่งมัดสดๆ เลย นั่งมัด ประเพณีนะครับ บุญบั้งไฟบ้านเฮา ทางนี้ก็มัดคือกันนะครับ อีกจักหน่อยคนก็สิหลายเด้อพี่น้องเด้อ บัดนี้เขาเจ้าสิมาเบิ่งบั้งไฟล้าน บั้งไฟโกด บั้งไฟ 10 ล้าน มีเป็น 10 ล้าน มีหยัง อ้าว พระเอกวิทย์ว่าจังไหน เอาหยังกันตัวใดเจ้า จุดไป บ่จัดแล้วบ่ บั้งละ 50 บาทก็มี บั้งละ 100 ก็มี โอ้ ปอกแปกร้อย จุด เอาจุด จุด สวดสาด ไป เดี๋ยวไปเบิ่งบั้งไฟอันแสนมาดิ บั้งไฟแสนครับพี่น้อง บั้งไฟแสน รวมกันทั้งเบิดสี่บั้งนำกันนะครับ แต่ว่าตอนนี้บั้งไฟ 10 ล้านเพิ่นบ่ทันมา เพิ่นว่ากำลังเคลื่อนขบวนอยู่พี่น้อง สิได้เห็นบ่น้อเนาะ รถตู้ก็สิบ่ออกก่อนบ่น้อ เพิ่นพออาทิตย์เป็นจังไดนี่ มันคืองามคักแท้ซะนี่ จังว่า อันนี้คือบั้งไฟครับ เพิ่นบั้งคุนี่ โอ้ คันบั้งข้าวหลามสิเป็นไม้ไผ่เนาะ บั้งข้าวหลามสิเป็นอีกอย่างหนึ่ง โอ้โธ่ อันนี้แค่บั้งไฟแสนนะครับนี่ บาดนี้บัก 10 ล้านเพิ่นว่าใส่รถอันเครนมาเลย เพิ่นว่า 10 ล้านนี่ ใส่ 18 ล้อมาเลยครับ อันนี้แค่ใส่หกล้อนะ ปิกอัพก็ได้เนี่ย คือเฮาน่าจะลำมื้อนี้เนาะ แม่น แต่ได้เบิ่งเนาะ แม่น เสียดายเด้ น่าสิลำมื้อนี้พี่น้องเอ้ย บ่ได้เบิ่งการจูดของพี่น้อง ป๊าดครับ บั้งไฟแสนนะพี่น้อง บั้งไฟแสน บั้งไฟแสนทั้งหมดมีอยู่สี่บั้งนะครับ หนึ่ง สอง สาม สี่ รอบั้งไฟล้านกับบั้งไฟ 10 ล้าน มันกำลังขนมาพี่น้องครับ โอ้ยเนาะ สะออน สะออน บุญบ้านเพิ่นจะแม่นใหญ่ครับ บุญหลายสายยาวอีหลีครับ ทางนี้ครับพี่น้อง เอานี่แหละครับ บรรยากาศยามมื้อเช้า เพิ่นเอาบั้งไฟแสนมา โอ้ย ยายตัวเบิ่งบั้งไฟบ่เจ้า จ้า มาเบิ่ง ปาดโธ่ เบิ่งแต่บั้งไฟเนาะ แม่น เบิ่งบั้งไฟแนวอื่น เบิ่งแต่ไฟสละ เออ กับแก้มไปนำนั่นล่ะ เออ แน่นอน แน่นอน เบิ่งบั้งไฟหรือเบิ่งคนเอาบั้งไฟมา สะออนหลาย มีแต่บั้งใหญ่ๆ เนาะ โอ้ มีแต่บั้งใหญ่ๆ ขนาดบั้งไฟแสนยังส่ำนี่เด้อเจ๊ตุ้ย บั้งไฟแสนตินี่ ครับ บัดนี้บั้งไฟล้านสิส่ำใดบัดนี้ มาเขาจะเคยเห็นนี่ล่ะ นี่คือบั้งไฟแสน อ๋อ แต่บั้งไฟล้านก็มีเพิ่นว่า พู้นบั้งหนึ่งแฮงใหญ่เด้ 10 ล้านก็มี จานร้อยบั้งหนึ่งแฮงใหญ่ อยู่ไส พู้น ไสล่ะ พู้น โอ้ อยู่เทิงนั่น อยู่เทิงนั่นมันจูดบ่ได้ นั่นหางนกตัวนั้น เอาอีกจักหน่อย 10 ล้านมา จังสิเบิ่งพี่น้องครับ ตอนนี้เบิ่งบั้งไฟแสนแล้วนะครับ กับเจ๊ตุ้ย กับพ่อใหญ่ลี่ พากันยืนเบิ่งอยู่นี่แหละครับพี่น้องครับ พ่อใหญ่แหลมก็ไปซื้อบั้งไฟน้อยจูดอยู่ทางพู้น โอ้ จานหนุ่มเจ้าไลฟ์สดบ่ จานหนุ่มบ่ บ่ไลฟ์สด เฮ็ดคือเจ้านี่แหละ โอ้ เฮ็ดคือกันเนาะ เจ้าอยากดังคือซ่องสมหวังบ่ เจ้ามาสู้ซ่องสมหวังอยู่ โอเค โอเคครับพี่น้องครับ แต่บั้งละ 100 ติบัดเนี่ย เอาละครับ แห่บั้งไฟขึ้นฐานแล้วครับพี่น้องครับ บั้งละ 100 ครับ ไป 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 เอา โซกันนะ เอาตัวใดก็สองกันนะ แบตเตอรี่มาแล้วพี่น้องครับ ได้บั้งไฟมาจูดอีกแล้วพี่น้องเอ้ย เอาแบตเตอรี่เอาแล้ว เอาแล้ว ปอกแปกน้อยลมหัวกุด มาแล้วครับ ค่ายนี้ครับ ค่ายลมหัวกุดครับพี่น้องครับ ปอกแปกน้อยลมหัวกุดมาแล้ว โอ้ ค่ายไปคือกันมา เอาละครับ วิด วิด วิดครับ บัตรปอกแปกครับ ช็อต ไป สาม เดี๋ยว ไป โอ้ย ผู้ขีดครับ แบตห้าง แบตห้าง บ่เข้า บ่เข้า ชาร์จแบต ชาร์จแบต เออ เออ เช็คดู เอาแล้ว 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 ถอยมา ถอยมา ปากก้อยใหญ่ ปากก้อยใหญ่ขึ้นแล้วครับพี่น้องครับ ปอกแปก ปอกแปกบวกวิทย์นะครับ จวด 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 ไป เออ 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 ไปแล้วพี่น้อง โอ้ พี่น้องเอ้ย ถ้าเบิ่งบั้งไฟ 10 ล้าน คือสิบ่เห็นดอกครับ เพราะรถตู้สิได้ออกแล้ว สิได้เดินทางไปศรีสะเกษครับพี่น้อง มื้อแลงไปลำอยู่ราศีสไลนะครับ เอา วาสนาบ่ถึงนะครับ อาจสิได้เห็นแก่บั้งไฟนี่ละ ตัวนี้ละนะครับ เดี๋ยวคันจะได้กัน 10 ล้านมันมาทัน จักสิกระโดดรถลงมาถ่ายเอาพี่น้องครับ อันนี้คือเบิ่งบั้งไฟแสนไปก่อนเนาะพี่น้องเนาะ เอา คลิปนี้ฮอดแค่บั้งไฟแสนพี่น้องเอ้ย วาสนาบ่ได้เห็นบั้งไฟล้านนะเพิ่นซ้ำ สิได้เดินทางแล้วนะครับ รถตู้จอดถ่าแล้ว รถตู้ถ่าแล้วนะครับ เอา โชคๆ หมานๆ เด้อพ่อเด้อ ทีมงานบั้งไฟเฮานะครับ เอาละครับพี่น้อง ขึ้นฮอดรถแล้วบัดนี้นะครับ โอ้ย บ่ได้เห็นแล้วล่ะครับ 10 ล้านกับบั้งไฟล้าน เพิ่นมาบ่ทันฮอดนะครับ เอา คลิปนี้ส่ำนี้ก็แล้วกันพี่น้องครับ บุญบั้งไฟบ้านนาเหล้านะครับผม พี่น้องถ่าพุ้นล่ะครับ ฐานบั้งไฟอยู่ทางพุ้นล่ะนะครับ เอา โอเคครับพี่น้องครับ คลิปนี้ฝากส่ำนี้ก็แล้วกันครับ สำบายดี อยู่ดีมีแฮงคือเก่านั่นล่ะครับ ร่ำรวย ถืกหวยลอตเตอรี่เด้อครับเด้อ ครับผม